네, 안녕하세요. 팀프리미어 유용훈자입니다. 오늘은 어떤 분이 요요 연습하는 것처럼 피제 스피너 기술 연습도 좀 올리라고 해서 올려보겠습니다. 일단 지금 들고 있는 피젯은요, 보여드린 적이 없나요? 이게 구멍이 가운데 이렇게 뚫려 있어요. 돌릴 때 가운데가 빈 것처럼 나오는 그런 피제 스피너인데 예전에 만들었던 거예요. 그래서 한번 찍어볼게요. 자, 편집은 안 할래요. 귀찮아요. 피제 스피너 기술 같은 건 솔직히 처음이라 한번 해보도록 할게요. 일단 본 거 많이 있으니까. 그래서 여기를 잡고 손잡이 잡지 말고 여기를 잡은 다음에, 아유 제 선풍기 꺼. 왜 안 꺼져? 됐어. 자, 갑시다. 오! 한방에 성공. 자, 그러면 두 번째는 이거. 오! 성공. 아블라! 아유, 떨궜네요. 이젠 손잡이도 튼튼해서 안 빠져요. 일단, 자, 그 다음은 이거 한번 해봅시다. 다리 밑으로 해서 위로. 아우! 한 번 더. 될 것 같은데. 아우! 아깝습니다. 오! 성공! 자, 이번에는 팔은 쉽겠다. 야, 좋습니다. 그러면은 오늘은 제가 딱히 뭐 피젯 기술이 없어요. 무릎으로 돌리기? 네. 그래서 오늘 연습은 여기까지 하겠고요. 다음 연습 시간에 뵐게요. 안녕. 다음까지 기술 좀 많이 익혀올게요.